내가 만난 사람은 모두 아름다웠다 이기철 입 넓은 저녁으로 가기 위해서 이웃들이 더 따뜻해져야 한다 조승달을 데리고 온 밤이 우체국처럼 대문 두드리는 소리를 듣기 위해서는 채소처럼 푸른 손으로 다르게 씻어놓아야 한다 이 세상에 살고 싶어서 별을 쳐다보고 이 세상에 살고 싶어서 별같은 약속도 한다 이슬 속으로 어둠이 걸어 들어갈 때 하루는 또 한 번의 작별이 된다 꽃송이가 뚝뚝 떨어지며 완성하는 이별 그런 이별은 성공하다 사람들의 이별도 저러할 때 하루는 돌판처럼 분류하고 한 해는 강물처럼 넉넉하다 내가 읽은 책은 모두 아름다웠다 내가 만난 사람도 모두 아름다웠다 나는 낙포만큼 희고 깨끗한 발로 하늘을 건너가고 싶다 떨어져서도 향기로운 꽃잎에 말려 내 아는 사람에게 상추잎 같은 편지를 보이고 싶다 그러니깐 감사합니다 감사합니다.